తుఫాన్ ఎఫెక్ట్ వల్ల ఒంగోలులో గత 3 రోజుల నుంచి వాన అయితే దంచి కొడుతుందండి. ఇవాళ సండే కాబట్టి ఏదైనా నాన్ వెజ్ తినాలనిపిస్తుంది కదా. మా ఇంట్లో ఎప్పుడు సండే పూట నాన్ వెజ్గా ఎక్కువగా చికెన్ కర్రీ అంటే బగారా రైస్ ఇవన్నీ చేసుకుంటూ ఉంటాము. అమ్మ అయితే రైస్ కుక్కర్లో ఈ విధంగా పులావ్ అయితే చేశారండి. బాస్మతి రైస్తో జీడిపప్పులు అవన్నీ దట్టించి పులావ్ అయితే చాలా బాగా చేస్తారు. దీనిలోకి కాంబినేషన్గా రైతా అండ్ చికెన్ కర్రీ చేస్తారండి. ఇవాళ చల్లగా వాన పడుతుంటే ఈ నాన్ వెజ్ ఎప్పుడెప్పుడు అవుతుందా, ఎప్పుడెప్పుడు తిందామా అనిపిస్తూ ఉంటుంది. చూసారు కదా, చికెన్ కర్రీ అయితే స్పైసీగా చాలా బాగా చేస్తారు. పైగా సండే, అలాగే వాన కూడా పడుతుంది కాబట్టి మేమైతే ఒక పట్టేసామండి ఈ నాన్ వెజ్ రెసిపీస్ని. మీలో ఎంతమందికి ఈ విధంగా సింపుల్గా చికెన్ కర్రీ అండ్ బగారా రైస్తో కాంబినేషన్గా తినటం ఇష్టమో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. హ్యాపీ సండే.